सो हाय गाइस वेलकम टू तेज ट्रिक्स यूट्यूब चैनल। सो गाइस मनम ई रोजु ई वीडियोलो 1x bet लो चाला मंदी डिपॉजिट लो चेसे मिस्टेक्स एंटो नेनु मीकु चेप्तानु। सो चाला मंदी डिपॉजिट चेस्तुन्नारु। सो कोंतमंदिकि एंटंटे कोन्नि चेसे मिस्टेक्स वल्ल एंटंटे वाळ्ळकि मनी अनेदि याड अवडं लेदु। सो इप्पुडु मनं दीनि गुरिंचि डिस्कस अयि चेसुकुंदां। सो गाइस वीडियोलोकि वेळ्ळे मुंदु मीरु गानि मन चानल नि सब्स्क्राइब चेस्ते तप्पकुंडा सब्स्क्राइब चेसुकोंडि, पक्कन बेल ऐकान ओक क्लिक चेयंडि, अलागे याप ने अलां डाउनलोड चेसुकोकपोते लिंक अनेदि किंद डिस्क्रिप्शन अवडं जरिगिंदि 1x bet app। सो दानि क्लिक चेसि मीरु याप ने अयिते डाउनलोड चेसुकोवच्चु। अलग बोनस अच्छे वस्तु अप टू 8000 रूपीस वरुक। सो गाइस मैं वीडियो के अलते चाल मंदे मिस्टेक मनी ऐड वाली मनी अने ऐड अव सो एड अवे सपोज चाल मंदे फोन पे द्वारा यानी गूगल पे द्वारा यानी मनी अच्छे ऐडेस्टर। सो अलांट क्रोत वाले पानी क्रोत वाले पात वाले कोई मिस्टेक्स अतर। सो यमी ले मन को मन वाली मनी सैंड इक मन ट्रांसाक्षन नंबर ऐडी नंबर अत कदा। सो ट्रांसाक्षन नंबर अने वीलू यूटीआर नंबर। सो ई नंबर मिस्टेक अंटे नंबर ने रांग एंटर जरूर। सो अलांटे मनी अने डिपॉजिट अव। सो मेर करेक्ट डीटेल्स अभी करेक्ट डीटेल्स इवें। सो मेर करेक्ट डीटेल्स इस्ते अमौंट त्वर ऐड चांस त्वर ऐडी करेक्ट डीटेल्स इस्ते। इन केस रांग डीटेल्स इच्छारको मनी अच्छे ऐड। सो नेक्स्ट इन केस यूटीआर उपड़ी मनी अच्छे डिपॉजिट सपोज और 400 रूपीस डिपॉजिट जरिए। सो मे 3 hours अंदर। सो इंका मनी अने डिपॉजिट अकाउंट पड़े। सो अब चेयरेंटे सारी चक्सको आलरेडी सारी डिपॉजिट रिक्वेस्ट पेट दीनमी क्लिक आलरेडी रिक्वेस्ट पेटर आने नोटिफिकेशन अच्छे वस्तु इक पॉपअप वस्तु। सो अलाक नार्मल इलागे ओपन अंदी को सपते आफ्टर 3 hours तरह मनी अने ऐडवेदी मल्ल इतना ओपन अवते हैं नार्मल रिक्वेस्ट पड़ते इनको आलरेडी डिपॉजिट रिक्वेस्ट पेटोर। सो पेटोन इक चूपी। सो अलाक नार्मल ओपन अंक अमौंट ऐडारे सारी यूटीआर नंबर उ कदा। सो यूटीआर नंबर ट्रांसाक्षन ऐडी अन्ट। सो ईडी सारी एंटर मल्लि रिक्वेस्ट पड़ा ट्रई चयी। सो फोन नंबर इच्छे फोन पे द्वारा सैंड का बट्टी पेर इच्छे फोन पे अला इच्छे मल्ल। सो मेल ऐडी इवीं सारी मल्ल इच्छे मल्ल यूटीआर नंबर कट्ट एंटर लेदा चक्सको यूटीआर नंबर मन करेक्ट एंटर चसाँवी आलरे प्रीवियस मन करेक्ट एंटर इधर यूजार अच्छी अंत मेरे यूटीआर नंबर रांगे एंटर चेयले। सो मेर करेक्ट एंटर अने यूटीआर नंबर करेक्ट एंटर चैर। सो अब मेरे फोन पे सैंडे फोन पे स्क्रीन षाटी। सो अब वाल मेल चयी आलरे मन को मन एम प्राब्लम से मैं वाली मेल सो इक मन को कदा इनफो आईएनडी 1x bet टीम अत कदा। सो దీనికైతే మీరు మెయిల్ అయితే చేయండి। సో మీరు మెయిల్ చేసి వెయిట్ చేయండి। సో మీకు ఖచ్చితంగా వీళ్ళు రిప్లై చేస్తారు ఎందుకంటే ఐపీఎల్ టైం కాబట్టి రిప్లై అవడం మీకు లేట్ అయితే అవుతుంది। సో మీకు ఖచ్చితంగా అయితే వస్తుంది। సో మీరు ఇంకోటి ఇక్కడ మనం గుర్తుపెట్టుకోవాల్సింది ఏంటి అంటే మీరు 1x bet లో రిజిస్టర్ అయినప్పుడు ఏ మెయిల్ అయితే ఇచ్చారో ఆ మెయిల్ ఐడి నుంచి మీరు సెండ్ చేయండి। సో దాని నుంచి సెండ్ చేస్తేనే మీకు త్వరగా రిప్లై అయితే వస్తుంది। సో లేకపోతే వాళ్ళు మీకు రిప్లై అవ్వరు ఎందుకంటే మీకు మెయిల్ రిజిస్టర్ మెయిల్ ఉంటుంది కాబట్టి। సో ఆ మెయిల్ క్లిక్ చేయగానే మీకు సంబంధించిన డీటెయిల్స్ అయితే వస్తాయి వాళ్ళకి। సో త్వరగా మీకు ప్రాబ్లం అంటే మీరు డిపాజిట్ ఏమన్నా ప్రాబ్లం ఉందా ఏమన్నా పెండింగ్ లో ఉంటే వాళ్ళు మీకు త్వరగా మీకు అమౌంట్ అనేది యాడ్ చేయడం జరుగుతుంది। అంతే మీరు వేరే మెయిల్ తో సెండ్ చేశారు అనుకోండి వాళ్ళు మీకు రిప్లై ఇస్తారు మీ రిజిస్టర్ మెయిల్ తో సెండ్ చేయని అని చెప్పేసి। సో ఇది గైస్ మీకు ఆఫ్టర్ 3 అవర్స్ తర్వాత కూడా మీకు మనీ అనేది క్రెడిట్ అవ్వకపోతే ఒకసారి మీరు యూటీఆర్ నంబర్ కరెక్ట్ గా ఎంటర్ చేశారో లేదో చెక్ చేసుకోండి। సో అది మీరు ఇన్ కేస్ మీరు రాంగ్ ఎంటర్ చేశారు ఇప్పుడు మీరు కరెక్ట్ గా ఎంటర్ చేశారు అనుకోండి సెకండ్ టైం మీకు డిపాజిట్ రిక్వెస్ట్ అనేది సక్సెస్ఫుల్ అయితే వస్తుంది। सो मेर सेम टाइम अंटे 3 hours उ क्या 3 hours अन तरह याडवे ट्रई चयी कट्टे मन की यूपीआई मारपोदी कदा वील। सो तरवा 10 रोज तरह से प्रॉब्लम वाल मनी अच्छे याडव जरगो। सो ओकसार मन के मनी अच्छे याडव अंकने सेम डे ट्रई चयी वितिन 3 hours याडवे मैं चेयर यूटीआर नंबर एंटर डीटेल्स अभी मल्ल सैंडी करेक्ट एंटर चैसे इक मन की प्रीवियस करेक्ट एंटर मन की आलरे यूज वस्तु प्रीवियस रांग एंटर इक मन की मल्ल डिपॉजिट रिक्वेस्ट सक्सेसफुल वस्तु।
సో ఇది గాస్ మీరు గుర్తుంచుకోవాల్సింది యూటర్న్ అందరూ చేసే మిస్టేక్ ఏంటంటే యూటర్న్ నెంబర్ రాంగ్గా ఎంటర్ చేస్తారు. సో ఇది గాస్ ఇది ఒక మెయిన్ రీజన్ చెప్పొచ్చు. సో చాలామంది యూటర్న్ నెంబర్ అయితే రాంగ్ ఎంటర్ చేస్తున్నారు. సో నాకు తెలిసి ఒక మా ఫ్రెండ్ కూడా ఒక నెంబర్ 400 rupees అయితే డిపాజిట్ చేయడం జరిగింది. అది ఎప్పుడు చేశాడంటే 20 days అయితే అయిపోయింది. సో తర్వాత నాకు చెప్తే ఒకసారి నేను సేమ్ యూటర్న్ నెంబర్ని ఎంటర్ చేసి మళ్ళీ రిక్వెస్ట్ పెట్టాను. సో రిక్వెస్ట్ సక్సెస్ఫుల్ అని అయితే వచ్చింది. సో ఏంటంటే తను యూటీఆర్ నెంబర్ అది రాంగ్ అయితే ఎంటర్ చేశారు. సో మీరు ఫోన్ నెంబర్ అలాగే మీ యూటీఆర్ నెంబర్ మీరు కరెక్ట్గా అయితే ఇవ్వాలి. సో అప్పుడే మీకు మనీ అనేది యాడ్ అవుతుంది. సో ఇది అయితే చాలా మేజర్గా చేసే మిస్టేక్ ఏంటంటే యూటీఆర్ నెంబర్ ఎంటర్ చేయడం. సో దాన్ని మీరు కరెక్ట్గా ఎంటర్ చేస్తే మీకు మనీ అనేది వెంటనే డిపాజిట్ అయితే అయిపోతుంది. సో ఏమైనా ప్రాబ్లం వచ్చినా వెంటనే వితిన్ 3 hours అయిపోయింది అనుకోండి, వెంటనే మీరు మళ్ళీ రిక్వెస్ట్ అయితే పెట్టండి, వెంటనే మెయిల్ అయితే పెట్టండి, వాళ్ళు మీకు త్వరగా రిప్లై అయితే ఇవ్వడం జరుగుతుంది. ఐపీఎల్ సీజన్ కాబట్టి కొంచెం లేట్ అయితే అవుతుంది, ఎందుకంటే మళ్ళాగా చాలామంది రిక్వెస్ట్ పెడుతుంటారు, సమ్ ఎర్రర్స్ అయితే వచ్చి వాళ్ళ మనీ అనేది పెండింగ్ అయిపోతుంటుంది. సో ఒక్కొక్కరిని మాన్యువల్గా వాళ్ళు చెక్ చేసుకుని అయితే వస్తారు. సో దాని ద్వారా మనకి లేట్ అయితే అవుతుంది. సో ఇది గైస్ ఓవరాల్ ఇన్ఫర్మేషన్ అయితే డిపాజిట్లు మనం ఇది ఒక మెయిన్ ప్రాబ్లం అని చెప్పొచ్చు. సో మీకైనా డౌట్ ఉంటే కింద కామెంట్ చేయండి, నేను మీకు తప్పకుండా రిప్లై అయితే ఇస్తాను. సో మీకు థ్యాంక్ యూ గైస్, థ్యాంక్స్ ఫర్ వాచింగ్.